안녕하십니까. 오늘은 비만대사 수술의 고혈압에 대한 치료 효과에 대해서 좀 말씀을 드리겠습니다. 고도비만 환자들이 비만뿐만이 아니라 동반된 질환 때문에 문제가 된다는 것은 이미 알고 계실 겁니다. 그 중에서 고혈압 또한 제2형 당뇨병과 더불어서 만성적으로 굉장히 안 좋은 결과를 초래하는 중요한 질환입니다. 비만한 환자가 고혈압을 가지고 있는 경우에는 다행스럽게도 수술 후에 당뇨약을 끊고 지내실 수가 있습니다. 몇 가지 여기에 대한 좋은 연구 결과들부터 소개를 시켜 드리는 걸로 하겠습니다. 첫째, 이 고혈압에 대한 비만대사 수술의 치료 효과에 대해서 관심을 가진 것은 여러 해 됐습니다만은 좋은 연구 결과들이 바탕이 되기 시작한 것은 20년 전 정도로 보시면 될 것 같습니다. 미네소타 대학에 계시는 헨리 포크왈드 교수님께서 비만 수술 자체를 대사 수술의 영역까지 확장하는 데 큰 역할을 하신 분입니다. 근데 그런 이유로 이분이 지금은 비만 대사 수술의 어머니 뭐 이렇게 불리고 있습니다. 이분 연구가 2004년도에 한 3,000명 정도 되는 미국에서 비만 대사 수술 받는 환자들을 대상으로 시행됐는데 그 수술 후에 여러 가지 동반 질환 치료 효과 중에 고혈압의 향방도 포함이 되어 있었습니다. 그분 연구 결과에 따르면 고혈압을 가지고 있던 비만한 고혈압 환자들이 87%가 수술 후에 약을 끊고 정상 혈압으로 지내는 결과를 보이는 것을 보고를 하셨습니다. 그래서 여기에 대해서 관심이 많아졌고요. 뭐 그동안 다양한 연구가 진행이 되다가 10년쯤 지난 다음에 2010년도 초반에 그보다도 훨씬 많은 환자 수를 포함해서 고혈압에 대한 비만대사 수술의 치료 효과에 대한 보고가 나왔는데 이전 보고보다는 조금 낮은 정도의 치료 효과, 즉 루아이 우회수를 했을 경우에 한 45% 정도의 환자가 수술 후에 고혈압약을 끊고 정상 혈압으로 지낸다라는 결과를 보고를 하게 됩니다. 물론 그 10년 동안은 다양한 종류의 좋은 연구들이 많이 나왔습니다. 그래서 고혈압을 가진 비만 환자들에 있어서 비만대사 수술을 시행했을 때 약을 끊고 정상 혈압으로 지낼 수 있는 상황으로 변하는구나 라는 데 대한 관심은 이미 많이 증폭이 된 상태였었습니다. 그 이후에 우리가 잘 아는 것처럼 어떤 치료 방법이나 아니면 약물에 대해서 효과를 입증하기 위해서는 앞서 말씀드린 이런 후향적 대규모 연구도 중요하지만 아주 엄격하게 설계된 전향적 연구, 특히나 무작위 비교 연구 같은 것들이 쌓여야만 그것이 진정한 효과로 인정을 받을 수 있습니다. 그래서 이제 그런 결과들을 몇 가지 말씀을 드리겠습니다. 비만 대사 수술은 체중 감량이나 아니면 중요한 여러 가지 동반 질환에 대한 효과를 보지만 고혈압 치료 효과에 대해서 특별히 설계된 아주 좋은 논문이 있었습니다. Circulation 또는 Annals of Internal Medicine이라고 하는 이 순환기 분야에서는 최고 수준의 논문들에 2018년도 전후해서 몇 가지 무작위 연구들이 실렸는데요. 그 결과를 보면 비만대사 수술을 한 그룹과 기존의 고혈압 약물 치료만으로 끌어온 그룹을 고혈압 치료 효과 면에서 비교를 한 결과를 보여주고 있습니다. 이 결과에 따르면
수술을 한 그룹이 고혈압 진단 기준인 혈압 140에 90 미만으로 지내면서 의미 있는 정도의 약물을 감소하거나 끊을 수 있는 확률이 73%였다 이렇게 보고를 하고 있습니다. 약물만 계속 열심히 쓰고 있던 그룹은 그러면 어떻게 됐느냐? 같은 기간 동안에 11% 정도에서 체중 감량을 잘 끌어온 환자들이 약물을 감소시킬 수 있다. 고혈압 약물을 이런 보고죠. 그러니까 한 6배 내지 7배 정도의 가능성의 차이가 보입니다. 이 연구 결과는 내과적인 관점에서 비만대사 수술의 고혈압 약물에 대한 효과를 평가를 했기 때문에 굉장히 의미 있다고 볼 수 있습니다. 또 다른 연구에 있어서는 외과의 관점에서 보는 연구입니다. 수술을 했을 때 비만대사 수술의 효과를 여러가지 동반질환 치료라는 측면에서 보게 되는데 그 중에 한 중요한 질병인 이제 고혈압의 치료 정도를 비교한 그런 논문들이 있습니다. 가장 잘 디자인됐다고 하는 무작위 연구가 2개가 있습니다. 이게 하나는 핀란드에서 나온 슬리브 패스라는 이름이 붙은 연구고 지금도 그 결과를 계속 추적을 하고 있습니다. 이제 한 아마 7년 이상 된 결과들이 나오고 있는 것 같고요. 그리고 동시기에 스웨덴에서 디자인된 연구가 하나 있습니다. 이 SM 보스라는 이름이 붙은 연구입니다. 2개가 고혈압에 대해서는 아주 좋은 결과들을 비만대사 수술이 갖고 그런 효과를 갖고 있다고 보고를 했는데 2개를 합해 놓으면 조금 더 견고한 결과를 볼 수 있습니다. 그래서 그 슬리브 패스 연구와 SM 보스 연구를 2개를 연구자들이 모여서 한꺼번에 분석을 해봤습니다. 그랬더니 이제 고혈압에 관련돼서는 현저하게 약을 끊을 수 있는 확률이 굉장히 의미 있게 나왔습니다. 이 연구가 갖고 있는 또 하나의 장점은 뭐냐면 루아이 우해술과 요즘 인기를 많이 얻어서 대세가 되고 있는 위소매절제술이라는 것의 효과도 동시에 비교를 했습니다. 그랬더니 약물을 끊고 정상에 가까운 혈압으로 지낼 수 있는 확률이 루아이 우해술을 했을 경우에는 90% 가까이 되고요. 위소매 절제술을 했을 때는 그보다는 좀 낮은 70% 후반 정도의 결과를 보였습니다. 그러면 조금 더 엄격하게 최근에 고혈압의 진단 기준이 좀 바뀐 걸 한번 적용해 보면 결과는 좀 다르게 나오는데요. 기존의 140에 90이 아니고 아주 엄격한 130에 80 이하로 지낼 수 있고 약은 완전히 끊을 수 있는 환자들의 비율을 비교를 해봤습니다. 그랬더니 루아이 우해술인 경우에는 30%, 그리고 소매절제술이 루아이 우해술인 경우에는 한 60%, 그리고 소매절제술인 경우에는 한 40% 중반 정도로 의미 있는 차이가 보이는 걸 알 수 있습니다. 그래서 물론 거기에 대한 새로운 설명할 수 있는 메커니즘은 지금 이제 많은 연구에 각광받고 있는 분야이긴 하지만 여하튼 전체적으로 볼 때는 비만대사 수술이 기존의 약물을 계속 사용하는 그룹보다는 훨씬 고혈압 치료 효과를 누리고 지낼 수 있다. 고혈압으로부터 좀 자유롭게 지낼 수 있다. 그런 기회를 얻을 수 있다. 이렇게 생각하면 맞는 것 같고 수술 방법에 따른 차이를 보면 루아이 우해술이 아주 큰 차이는 아니지만 의미 있는 차이를 가지고 유리하다 이렇게 결론을 낼 수 있습니다. 앞서 말씀드린 그 고혈압에 관해서만 디자인된 그 스터디 중에서 제일 중요한 소견이 하나 있는데 그건 뭐냐면 130에 80 미만으로 완벽하게
당뇨병이 치료된 상태에서 지낼 수 있는 확률이 수술 그룹에서는 3분의 1 정도에 해당하는 반면에 약물 치료한 그룹에서는 0%였었습니다. 전혀 없다는 얘기죠. 그러니 소위 우리 통상적으로 얘기하는 고혈압 약물을 한번 쓰면 평생 써야 되지 않느냐, 그리고 그런 합병증들 때문에 약물에 관한 그런 부작용들 때문에 걱정하는 분들이 많은데, 고혈압 약물을 만으로 했을 때는 계속 써야 되는 것은 맞다, 이런 결론이고, 그렇지 않고 고혈압 약물 복용에서 벗어날 수 있는 기회는 비만대사 수술로 얻을 수 있다라고 생각하시면 맞는 것 같습니다. 그러면 비만대사 수술을 받지 않는 이런 고혈압과 비만을 동반한 환자들이 그대로 지냈을 때 우리가 예측할 수 있는 그런 합병증들이 있습니다. 잘 아시는 것처럼 대표적으로 뇌졸중이나 또는 심근경색, 그리고 콩팥 질환들로 투석을 한다든가 하는 고혈압 자체가 가지고 있는 여러 가지 안 좋은 결과들을 맞이할 수 있는데요. 이런 것들을 벗어나기 위해서 그러면 약물 치료 말고 수술을 선택을 하되, 고혈압 치료를 1차적인 목표로 해서 수술을 선택할 수 있느냐, 이런 질문을 할 수가 있습니다. 현재까지는 고혈압 치료를 위해서 비만대사 수술을 적용한다 라는 것은 결정된 바가 없습니다. 다시 말씀드리면, 고도비만을 가지고 있는 환자의 고혈압은 2차적인 동반질환이고, 그분한테 생긴 고혈압은 비만 때문에 생긴 것이니까 원인 치료적인 측면에서 비만대사 수술을 시행해서 비만을 해결함으로써 고혈압까지 2차적으로 해결한다는 2차 목적으로는 시행할 수 있지만, 고혈압 자체를 위한 비만대사 수술을 시행한다라는 것은 아직까지는 인정을 하지는 않고 있습니다. 그러나 이런 질문에 대해서 미래에 어떻게 답이 나올지에 대해서는 조금 개인적인 입장에서는 어느 정도 긍정적으로 판단을 하고 있습니다. 이유는 제2형 당뇨병 치료에 대한 비만대사 수술의 효과라는 면에서 근거를 찾을 수 있는데요. 사실 처음에 비만대사 수술이 제2형 당뇨병을 치료할 수 있다는 것은 지금 고혈압에 대한 시각과 비슷한 상황이었습니다. 그것이 한 20년, 30년 전 그 사이의 일이었는데, 지금 현재는 잘 아시는 것처럼 고도비만의 여러 가지 동반질환 중에서 제2형 당뇨병은 그 자체를 목적으로, 그 자체 치료를 목적으로 비만대사 수술이 시행되는 것은 의학적으로 또는 제도적으로 완전히 인정받고 있는 상황입니다. 이것이 제도권에 들어와서 전 세계적으로 받아들여진 것은 2009년도서부터 해서 2015년 사이의 일이었습니다. 지금은 완전히 보편화된 상황이죠. 그렇다면 앞으로 20, 30년 또는 빠르게는 15년, 20년 사이에 고혈압에 관해서도 이런 좋은 연구 결과들이 쌓여서 1차적인 치료 방법 중에 하나로 치료 알고리즘에 포함될 수 있지 않겠냐 하는 조심스러운 예측도 가능합니다. 그래서 오늘 말씀드린 내용을 정리하면, 과거의 대규모 후양적 연구, 그 다음에 그 이후에 연속적으로 디자인돼서 시행된 아주 좋은 전향적 연구들에서 그 결과를 보면, 고도비만 환자가 가지고 있는 고혈압은 비만대사 수술로 치료가 될 수 있다. 그러나 그 확률에 있어서는 100%는 아니다. 낮게는 50% 수준, 그리고 높게는 90% 정도에서 고혈압 약물을 끊고 고혈압으로부터 자유롭게 지낼 수 있는 기회가 주어질 수 있는 가능성이 있다라고 현재까지 판단할 수 있는 근거들이 있다고 생각하시면 될 것 같습니다. 그래서 만약에 향후에 더 좋은 결과들이 연구들로부터 나오면 고도비만 또는 그냥 비만, 과체중 이런 환자들이 가지고 있는 고혈압에 있어서는 비만대사 수술이 한 가지의 중요한 치료 방법으로 인정될 수 있는 그런 날이 오지 않을까 하고 예측을 할 수 있다고 봅니다. 오늘은
이만대사 수술의 고혈압 치료 효과에 대해서 현재까지 받아들여 줄 수 있는 부분에 대해서 정리를 해드렸습니다. 고맙습니다.